가을빛이 눕다 신앙송 박람쇼 로둣돌에 숨어있던 가을빛이 새벽이슬에 동행하고 햇발 가득히 펼쳐놓은 마당 한쪽에 미소짓고 있다 세월의 뒤안길에 선자든 감나무 뿌리가 연두의 고운 숨결로 붉은 연지곤지 빛으로 스며든 삶이 달콤하게 들마루 바구니에 담겨 있다 서리빠리 문설주를 들었으면 고향 앞마당에 단아하게 얼굴 내미는 홍시를 대나무 상태로 뚝 꺾어 가슴에 안겨주던 아버지의 따뜻함이 살아난다 감나무 가지에 달빛이 뒤로 내면 보고 싶은 물결이 별빛처럼 떨어져 빨갛게 익어가는 고갯마루를 서성이고 있다 고맙습니다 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 아멘